నమస్కారం అండి. గిరికుమార్ కల్కోట, ఏసీపీ వరంగల్ డివిజన్. ఈరోజు మనం ఎంజిఎం హాస్పిటల్ దగ్గర ఉన్నాము. ఎంజిఎం హాస్పిటల్కి వెంకటాపూర్ నుంచి ములుగు జిల్లా వెంకటాపూర్ పోలీస్ స్టేషన్ పరిధిలో జరిగినటువంటి సిఆర్పీఎఫ్ కానిస్టేబుల్ మీద జరిగినటువంటి కాల్పుల సంఘటనలో స్టీఫెన్ సుమారు 45 years హెడ్ కానిస్టేబుల్ నేటివ్ ఆఫ్ తమిళనాడు అతను తీసుకొచ్చి హాస్పిటల్ తీసుకొచ్చారు. అతనికి తగిలినటువంటి దెబ్బలను బట్టి డాక్టర్లందరూ టీమ్ ఆఫ్ డాక్టర్స్ అందరూ కూడా వాళ్ళకి ట్రీట్మెంట్ స్టార్ట్ చేయడం మొదలుపెట్టారు. మేము నేను కూడా ఫిజికల్గా మాట్లాడాను. వాట్ జోన్ నేమ్ అంటే ఈ సేడ్ దట్ ఐఎమ్ స్టీఫెన్ అని చెప్పేసి అన్నాడు. సో అతను కాన్షియస్లో ఉన్నాడు. వ్యక్తి కాన్షియస్లో ఉన్నాడు కాబట్టి ట్రీట్మెంట్కి సహకారం చేస్తాడని చెప్పేసి ఆశాభావం వ్యక్తం చేస్తున్నాం. ఇతని యొక్క ట్రీట్మెంట్ విషయంలో ఉన్నతాధికారులు డీజీపీకి సార్ కావచ్చు, సిపి సార్ అండ్ అర్జున్ సిపి లా అండ్ ఆర్డర్ సాయి చైతన్య సార్ కూడా ఫాలోఅప్ చేస్తున్నారు. డీసీపీ సార్ అందరూ కూడా ఫాలోఅప్ చేస్తున్నారు. మంచి మెరుగైన చికిత్స ఇక్కడనే మనకు అందుబాటులో ఉన్నది కాబట్టి చేపిస్తాం. లేదు అంటే ఉన్నతాధికారుల ఆదేశం మీద ప్రకారం ఒకవేళ కావాలంటే వేరే కూడా షిఫ్ట్ చేసేందుకు అవకాశం ఉంటుంది. బట్ ఈజ్ కండిషన్ ఈజ్ కాన్షియస్లో ఉన్నది మాత్రం చెప్పదు. ట్రీట్మెంట్ ఈజ్ అండర్ గోయింగ్.